सिक्स क्लास इंग्लिश यूनिट टू संबंधी सी रीडिंग मन की लेसन बम्मेर पोतना द ज्युवेल ऑफ तेलुगु लिटरेचर तेलुगु साहित्य आनिमुत्यम लांटी कवि एवरंटे बम्मेर पोतना द ज्युवेल ऑफ तेलुगु लिटरेचर बम्मेर पोतना आयन की संबंधी लेसन आसन मन इपड़ रीड चेद्दाम चिल्ड्रन Bammera Pothana was the remarkable poet who was born in our state. Mana Telangana rashtramlo puttinatuvanti oka mukhyamainatuvanti goppa kavi Bammera Pothana. He translated Bhagavatam into Telugu. Atanu Bhagavatamnu sanskrutamlo rachimpabadinatuvanti Bhagavatamnu Telugu loki anuvadinchadu. తెలుగులోకి రాశాడు. హి వాజ్ బార్న్ ఇన్ బమ్మెరా విలేజ్ ఆఫ్ వరంగల్ డిస్ట్రిక్ట్. వరంగల్ జిల్లాలో ఉన్నటువంటి బమ్మెరా అనేటువంటి గ్రామంలో అతను జన్మించాడు. హి బిలాంగ్డ్ టు యాన్ అగ్రికల్చరల్ ఫ్యామిలీ. అతను వ్యవసాయ కుటుంబానికి చెందినవాడు. హిజ్ ఫాదర్ వాజ్ కేశన్న. అతని తండ్రి పేరు కేశన్న. And his mother was Lakshmamma. Talli peru Lakshmamma. He never hesitated to work in the agricultural fields despite his interest in poetry. Hesitate ante sankochinchadam, sandehinchadam. Oka pani cheyadaniki venaka mundu aadadam. Atanaki poetry lo ante kavithalu raayadamlo kavithvam raayadamlo ataniki interest unnappatiki అతను తన వ్యవసాయ పనులను చేయడానికి ఏమాత్రం కూడా సందేహించలేదు. ఎట్ ద ఎర్లీ ఏజ్ పోతనా రోట్ భోగిని దండకము ఫర్ కింగ్ శ్రీ సింగభూపాల. అతను చిన్న వయసులోనే ఏం రాశాడు? భోగిని దండకము అనేటువంటి రాసి ఎవరికిచ్చాడు? శ్రీ సింగభూపాల అనేటువంటి రాజుకు ఇచ్చాడు. Later, he wrote Veerabhadra Vijayamu, describing the adventures of Veerabhadra, the son of Lord Shiva. Tarvata atanu em rasadu Veerabhadra Vijayamu anedi rasadu. Adi deni gurinchi ante Shivuni yokka kumarudainatuvanti Veerabhadruni yokka adventures ante sahasalanu varninchede Veerabhadra Vijayamu. The main theme of the work was the destruction of the yagna performed by King Daksha in the absence of Lord Shiva. Aithe ee Veerabhadra Vijayamlo main ga enti ante Daksha Raju tana alludainatuvanti Shivunni yagnaniki pilavakunda tanu okkade yagnani chestu untadu. దానికి కోపగించుకున్నటువంటి శివుడు తన కుమారుడైనటువంటి వీరభద్రుని అక్కడికి పంపించి దక్షుడు చేసేటువంటి యజ్ఞాన్ని మొత్తం కూడా డిస్ట్రక్షన్ అంటే మొత్తం కూడా సర్వనాశనం చేయమని ఆజ్ఞాపిస్తాడు. అక్కడికి వెళ్ళినటువంటి వీరభద్రుడు ఆ యజ్ఞాన్ని ఏ విధంగా డిస్ట్రక్షన్ చేశాడు, ఏ విధంగా నాశనం చేశాడో వర్ణించేదే ఆ వీరభద్రుని యొక్క సాహసాలను వర్ణించేదే ఈ వీరభద్ర విజయము. Potana was a devotee of Lord Shiva. Potana Shivuni yokka goppa bhaktudu. Later he became a devotee of Lord Rama and developed interest in salvation. Tarvata atanu Ramuniki bhaktudayyadu. Ante kaakunda atanu moksha margamlo nadichadu. Salvation ante moksham. It is said that he was invoked by Lord Rama and took up the work of translating Vyasa's Bhagavatam into Telugu, which was later known as Potana's Bhagavatam. It is said that he was invoked by Lord Rama. Chala mandi antu untaru Potananu Ramudu aavahinchadani. Aa vidhanga aavahinchadam valane atanu Vyasudu rasinatuvanti Bhagavatanni తెలుగులోకి అనువదించగలిగాడు. అలా అనువదించడం వల్లనే
ఆ భాగవతానికి పోతన భాగవతం అనేటువంటి పేరు కూడా వచ్చింది. సంస్కృతంలోనేమో వ్యాసుడు రాశాడు భాగవతాన్ని, అదే భాగవతాన్ని తెలుగులోకి అనువదించడం వల్ల దానికి పోతన భాగవతం అనేటువంటి పేరు వచ్చింది. అది ఏ విధంగా చేయగలిగాడు అంటే రాముడు తనని ఆవహించడం వలన ఆ విధంగా చేశాడని అందరూ చెప్పుకుంటూ ఉంటారు. ఇట్ ఈజ్ సెడ్ దట్ లార్డ్ రామా హిమ్సెల్ఫ్ కాంప్లిమెంటెడ్ ద వర్క్ పోతన హిమ్సెల్ఫ్ క్రెడిటెడ్ దిస్ ఇన్ హిస్ భాగవతం. పోతన ఈ విధంగా భాగవతాన్ని తెలుగులోకి అనువదించడం అనేటువంటి పనిని రాముడు స్వయంగా మెచ్చుకున్నట్టు తన భాగవతంలో పోతన రాసుకున్నాడు. ఇక్కడ ఒక పద్యం ఉంది భాగవతంలో నుంచి. ఆ పద్యంలో రాముడు తనని నిజంగానే మెచ్చుకున్నట్టు తను రాసుకున్నాడు. పలికెడిది భాగవతమట, పలికించడివాడు రామభద్రుండట, నే పలికిన భవహర మగునట, పలికెద వేరొండు గద పలుకగ నేల. ఈ విధంగా తన పద్యంలో రాముడే స్వయంగా తనని మెచ్చుకున్నట్లు భాగవతంలో ఈ పద్యంలో రాయడం జరిగింది. పోతన డెడికేటెడ్ హిస్ భాగవతం టు లార్డ్ రామ రెఫ్యూజింగ్ ద ఆర్డర్స్ ఆఫ్ కింగ్ పద్మనాయక. పోతన తన భాగవతాన్ని రామునికి అంకితమిచ్చాడు. పద్మనాయకుడు అనేటువంటి రాజు తనకు అంకితం ఇవ్వాల్సిందిగా పోతనని ఆజ్ఞాపించాడు. అయినప్పటికీ అతన్ని ఏమాత్రం లెక్క చేయకుండా రామునికే తన భాగవతాన్ని అంకితం చేశాడు. హీ థాట్ ఇట్ వుడ్ బి బెటర్ టు డెడికేట్ ద డివైన్ వర్క్ టు లార్డ్ రామ నాట్ టు ఎనీ మోర్టల్ కింగ్. అతను ఏమనుకున్నాడంటే తన పవిత్రమైనటువంటి ఆ పనిని, అంటే భాగవతాన్ని తెలుగులోకి అనువదించినటువంటి భాగవతాన్ని, దేవుడైనటువంటి రామునికే అంకితం ఇవ్వడం కరెక్ట్. అంతేకాని ఎవరో మోర్టల్ కింగ్ అంటే రేపో మాపో మరణించబోయే, అంటే మరణం ఉన్నటువంటి, మోర్టల్ అంటే మరణం ఉన్నటువంటి రాజుకు అంకితం ఇవ్వడం అనేది కరెక్ట్ కాదు అని అతను భావించాడు. పోతన వాజ్ ఫండ్ ఆఫ్ యూజింగ్ రిథమ్ అండ్ రెపిటేషన్ ఆఫ్ సౌండ్స్. పోతన ఎక్కువగా ఇష్టపడేవాడు ఏంటి, రిథమ్, యూజింగ్ రిథమ్ అండ్ రెపిటేషన్ ఆఫ్ సౌండ్స్. పోతనకి ఎక్కువగా రెపిటేషన్ ఆఫ్ సౌండ్స్ అంటే ప్రాస కలిగేటట్లు రాయడం అంటే చాలా ఇష్టం. అంతేకాకుండా రిథమ్ అంటే పాడుకోవడానికి తగ్గట్టుగా ఉండాలి అనేటువంటిది ఆయన ఎప్పుడు కూడా తన రచనల్లో కనబరిచేవాడు. రిథమ్ అంటే ఇష్టం, అంతేకాకుండా రిపిటేషన్ ఆఫ్ సౌండ్స్ అంటే ప్రాస, అంటే లాస్ట్కి అక్షరాలన్నీ కూడా ఒకే విధంగా రావడం వల్ల అదొక రకమైనటువంటి స్టైల్ వస్తుందని అతని యొక్క ఉద్దేశం. రిపిటేషన్ ఆఫ్ సౌండ్స్ అంటే ప్రాస కలిగి ఉండడం, తర్వాత యూజింగ్ రిథమ్ అంటే లయబద్ధంగా పాడుకోవడానికి అనుగుణంగా ఉండాలి అనేటువంటిది పోతన రచనల్లో కనబడుతూ ఉంటుంది. పోతనకు ఆ విధంగా రాయడం అంటే చాలా ఇష్టం. హిజ్ డిస్క్రిప్షన్స్ టచ్ ద హార్ట్స్ ఆఫ్ ద రీడర్స్. అతని వర్ణనలు ఎవరైతే చదువుతుంటారో వాళ్ళ గుండెల్ని హత్తుకుంటాయి. ఈవెన్ కామన్ పీపుల్ కోడ్ ద వర్సెస్ ఆఫ్ గజేంద్ర మోక్షము అండ్ ప్రహ్లాద చరిత్ర ఫ్రమ్ పోతన భాగవతం. ఈవెన్ కామన్ పీపుల్ అంటే సాధారణ ప్రజలు కూడా ఇప్పటికీ ఆ గజేంద్ర మోక్షము, ప్రహ్లాద చరిత్ర అనేటువంటి పోతన భాగవతంలో ఉన్నటువంటి ఆ ఘట్టాల నుంచి వర్సెస్ అంటే పద్యాలను ఇప్పటికి కూడా చదువుకుంటూ ఉంటారు. ఆ విధంగా సులభంగా ఉంటాయన్నట్టు, అంటే సాధారణ ప్రజలు కూడా పద్యాలు చదవగలిగేటట్లుగా ఉంటాయి. అంత సరళమైన భాషలో రాయడం అనేది పోతన యొక్క గొప్పతనం. అందుకే పోతనని మనం సహజ కవి అని కూడా అంటాం. పోతన ఈజ్ నాట్ ఎమాంగ్ అస్ నౌ. అతను మన మధ్య లేకపోవచ్చు, బట్ హిజ్ వర్క్స్ లైవ్ ఫర్ ఎవర్ అండ్ ఎవర్. అతను చేసినటువంటి రచనలు మనతో పాటు ఎల్లప్పుడూ ఉంటాయి. హిజ్ పోయట్రీ స్టిల్ రింగ్స్ ఇన్ అవర్ ఇయర్స్. అతను రాసినటువంటి రచనలు, కవిత్వాలు అన్నీ కూడా మన చెవుల్లో ఇప్పటికీ మారుమోగుతూనే ఉన్నాయి. దిస్ ఈజ్ ద లెసన్. ఒకసారి గ్లోసరీ చూద్దాం.
రిమార్కబుల్ రిమార్కబుల్ అంటే స్పెషల్ అంటే ప్రత్యేకమైన గొప్పదైన అని అర్థం. హెజిటేట్ హెజిటేట్ అంటే సందేహించు. పాజ్ బిఫోర్ డూయింగ్ సంథింగ్ ఏదైనా పని చేయడానికి ముందు సందేహించడం. డివోటీ అంటే భక్తుడు. వన్ హూ ఈజ్ స్ట్రాంగ్లీ ఇంట్రెస్టెడ్ ఇన్ సంథింగ్ ఒక దాని పట్ల ఎక్కువ ఇంట్రెస్ట్ ఉన్నటువంటి వ్యక్తి భక్తుడు అని అర్థం. ట్రాన్స్లేట్ అంటే ఒకదాని నుంచి ఇంకో దానికి తర్జుమా చేయడం, ఒక లాంగ్వేజ్ నుంచి ఇంకో లాంగ్వేజ్కి తర్జుమా అనువదించడం. టు చేంజ్ ఇంటు ఏ డిఫరెంట్ లాంగ్వేజ్. కాంప్లిమెంట్ కాంప్లిమెంట్ అంటే పూర్తి చేయడం, ఒకదాన్ని మొత్తం పరిపూర్ణం చేయడం అంటే ఒక పనిని పూర్తిగా చేయడం. నెక్స్ట్ రిథమ్ రిథమ్ అంటే మ్యూజికల్ ప్యాటర్న్ లయబద్ధంగా రాయడం. కోట్ కోట్ అంటే ఎప్పుడు ప్రజలు చెప్తూ ఉండడం. రిపీట్ ద వర్డ్స్ సెడ్ బై సమ్వన్ ఊరికే ప్రజలలో అవి ప్రజల చేత చెప్పబడడం. కోట్ అంటే అందరూ వాటి గురించి చెప్పుకోవడం అని అర్థం.